Hello everyone, today I am making Tong Goe, or in English we call it fried breadsticks. Let's take a look at the ingredients. I have 4 tablespoons sugar. You can go for 2 tablespoons, 1 teaspoon salt, 1 package or 1 tablespoon baking powder. Now I have 2 different kinds of yeast. From my own experience, I rather use Rapidrise Yeast. The Rapidrise works really well.ยีสต์2แบบเนาะพี่น้องแต่ว่าซองสีฟ้ากับสีขาวนี่มันจะขึ้นงามเนาะพี่น้องอันนี้แม่นผงฟูจากฝรั่งเศสเกลือ1ช้อนชาเนาะพี่น้องน้ำตาล4ช้อนโต๊ะหรือว่า2ช้อนโต๊ะก็ได้เด้อพี่น้องถ้ามักหวานก็เพิ่มเนาะยีสต์ตัวนี้มันสิฟูงามเด้อพี่น้องถ้าไผบ่มีผงฟูจากฝรั่งเศสซองสีบัวนี่ใส่ผงฟูธรรมดาเนาะ2.25 cup lukewarm water น้ำอุ่น2ถ้วยตวงกับ1/4เนาะพี่น้อง6 cups of all-purpose flours แป้งสาลีหรือว่าแป้งอเนกประสงค์เนาะพี่น้อง6ถ้วยตวงโอเคมันสิมีหลายแบบน้ำมันพืช1/4 1/4 cup vegetable oil Okay guys, so these are some tools and some ingredients you're going to need. A cup of water and 1 chopsticks, a little bit of vegetable oil, some knife or dough cutting or pizza cutter, and some loose all-purpose flours. A tray or big plate ใส่ผ้าถาดเด้อพี่น้องอันนี้แม่บ้านมักใส่จอกเนาะพี่น้องเพราะว่ามันสิจุ่มได้เลิกกว่าถ้วยเนาะจอกแล้วก็ไม่ทูกิ่งนึงแล้วก็น้ำมันพืชเนาะมีดที่มันแปรเด้อพี่น้องที่มีคมแปรเนาะหรือว่าแนวคัดพิซซ่าเนาะแนวตัดพิซซ่าแล้วก็แป้งเฮาสิเอามาทาบ่ให้มันติดมือเนาะแล้วก็กระโตกหรือว่าผ่าถาดเนาะ Okay, now we're going to wake the yeast. Okay, so I'm going to use half of the sugar to wake the yeast. น้ำตาลเนาะพี่น้องใส่น้ำอุ่นเฮาสิปลุกยีสต์เนาะปลุกแต่ยีสต์ได้ห้ามเอาเกลือใส่ได้ทุกคนเพราะว่าเกลือมันสิพาให้ยีสต์แบบลงเนาะผงยีสต์เนาะพี่น้อง1ช้อนโต๊ะห่อนึงมี1ช้อนโต๊ะเนาะหรือว่า1บวงสดแกงเนาะ and then we're just gonna make sure that stay in the water we're gonna wait at least 10 to 15 minutesปลุกยีสต์ประมาณ10หรือ15นาทีเนาะพี่น้อง Okay guys, so while we wait for the yeast to rise, we're gonna work on sifting the flours. ในระยะเวลาที่เฮาถ่ายีสต์ให้มันฟูเนาะพี่น้องเฮาก็สิมาห่อนแป้งเนาะ โอเคทุกคนหลังจากเฮาห่อนแป้งแล้วเนาะ So when you're done with sifting the flour guys, you need to add the dry ingredients first. 1 teaspoon salt and the rest of the sugar. Total 4 tablespoons, including the one that I mix with the yeast, okay? If for some reason you want it more sweet, then you go the wet ingredients, vegetable oil. It needs to be vegetable oil, okay guys? It's not canola oil, not olive oil, vegetable oil. น้ำมันพืชเด้อพี่น้องน้ำมันพืชเท่านั้นเนาะเพราะว่าน้ำมันพืชมันสิพาให้แป้งเฮากรอบเนาะ And then the yeast. So this is what the yeast that's ready to use look like. They are foams. ยีสต์ที่เฮาปลุกได้มันสิเป็นฟอดแบบนี้เนาะพี่น้องแล้วก็ถอกลงไปเลยน้ำตาลก็ยังเหลืออยู่ในก้นเฮาก็ขวดลงเนาะ So the sugar that still sit on the bottom of the bowl, you can scrape that down. So for this recipe, you don't need to knead or massage too much. You just lightly fluff the dough like this. อันนี้เฮาบ่มันเป็นแบบว่าสูตรที่เฮาบ่ได้นวดหลายเนาะพี่น้องเฮามีแต่แตะเบาๆเอาเนาะ very lightly kind of flip the dough with the spatula or you can use your hands. This recipe does not require
massage and knead the dough. When you over knead, they will not puff, okay? เพราะว่าสูตรนี้มันบ่แม่นสูตรที่เฮาต้องคั่นเนาะพี่น้องเฮาบ่ต้องนวดให้มันได้เฮาเอามือเตาะเบาๆแบบนี้เอาเนาะทุกคน Okay? So, also this recipe is not supposed to be very thick. It needs to be a little bit wet in texture, okay? Like this. You can hear that right there. Do not knead the dough, okay? Just kind of lightly do that. Squeeze. See how it kind of look wet like that? That's what it's supposed to be, okay? แป้งมันต้องให้มันแหลวแบบนี้เนาะพี่น้องแต่ว่าบ่แหลวเกินเนาะแหลวแบบนี้ okay? And we're gonna grease the wall of this bowl with vegetable oil. แล้วเขาก็สิเอาน้ำมันพืชมาโรยใส่ทางหน้าขอบกระซ้ำเนาะพี่น้องเพื่อบ่ให้แป้งมันติดเวลามันฟูเนาะ Get some vegetable oil and then you're gonna kind of rub the oil on the wall of the bowl that you are using, okay? เอาน้ำมันพืชมาทาใส่ขอบซ้ำเนาะพี่น้องเพราะว่าเวลาแป้งมันฟูขึ้นมันจะบ่ติดตั้งขอบเนาะแล้วก็แป้งมันสิฟูขึ้นสบายเนาะ Okay, so you need to cover the dough with saran wraps. โปะแป้งด้วยผ้าเนาะพี่น้อง We're gonna let it rise, let it sit for at least 3 hours depending on how warm the inside of your room. It's probably about 75 degrees in the house right now. We're gonna let the dough rise for at least 3 hours. You can go for 5 or 6 hours, but I do not recommend overnight unless it's really cold inside your house. อยากป้าให้มันฟูประมาณ 3-5 ชั่วโมงก็ได้เนาะพี่น้องหรือว่าครึ่งมื้อก็ได้แต่ว่าแม่บ้านบ่ขอแนะนำให้ป้าค้างคืนเด้อทุกคนเพราะว่าถ้าผู้ใดอยู่รัฐที่หนาวป้าค้างคืนก็ได้พี่น้องแต่ว่ายีสต์มันอาจจะสมเนาะมันสิมีกลิ่นบูดกลิ่นสมแต่ว่าเฮาบ่อยากป้าค้างคืนเด้อพี่น้องนอกจากว่าสิอยู่แถวหนาวอีหลีร้อนหนาวจัดจังป้าค้างคืนได้เนาะso แม่บ้านอยู่รัฐเท็กซัสมันก็บ่ค่อยหนาวปานใดเนาะเดี๋ยวนี้อากาศกำลังโอเคอยู่แม่บ้านสิป้าไว้ประมาณ3ชั่วโมงเนาะพี่น้อง so 3 hours guys Okay guys so it's been 4 hours that's depending on the room temperature of your house เวลาผ่านไป4นาทีแล้วเนาะพี่น้องแล้วแต่อุณหภูมิห้องของแต่ละบ้านเนาะ 3-6 ชั่วโมงก็ได้พี่น้องแต่อุณหภูมิร้อนๆแบบบ้านเฮา3ชั่วโมงก็โอเคเนาะ Wet your hand with some vegetable oil and then make sure you clean the surface ทาน้ำมันพืชใส่มือเนาะพี่น้องแล้วก็ทำความสะอาดพื้นที่เฮาสิกิ้งแป้ง Wet the surface with a little bit of oil or grease the surface then empty down the dough. Now the dough is a little bit wet and you can go ahead and dust on some loose powder. You can use the rolling pin but do not use too much pressure. ใส่แนวกิ้งแป้งก็ได้เนาะพี่น้อง Make sure เฮาทาน้ำมันแล้วก็ทาแป้งใส่มือนำก็ได้เนาะใส่แนวกิ้งแป้งก็ได้พี่น้องแต่ว่าบ่ให้ใส่แห้งหลายเฮ็ดมือเบาๆเนาะ So if you're going to use the rolling pin make sure you use less pressure. You just want the surface to be smooth. The dough is wet and it's a little difficult when you cut and stick the dough together. But it's gonna rise so beautiful when it's deep fried. แป้งมันสิค่อนข้างแล้วพี่น้องมันอยากตัดยากเลยเวลาเฮาอยากเอาคู่พับใส่กันนี่มันยากๆหน่อยนึงแต่ว่าเวลาเฮาทอดนี่ปลาท่องโกมันสิฟูงามๆพี่น้องYou can use pizza cutter or knife or dough cutter. We need to cut at least half an inch wide and about 2 to 3 inches in length. เวลาเฮาตัดนะพี่น้อง
ตัดประมาณครึ่งนิ้วเนาะแล้วก็ความยาวก็ประมาณ2 ถึง 3 นิ้วเนาะพี่น้องแล้วแต่มักเนาะแต่ว่าถ้าอยากใส่แนวตัดพิซซ่าก็ได้หรือว่าแนวตัดแป้งหรือว่ามีดก็ได้เนาะพี่น้อง This is the dough version of 2¼ cup of lukewarm water and 1/4 cup of vegetable oil. The dough was kind of wet to work with and it's a bit difficult, but when they are deep fried, they puff so beautifully. อันนี้เป็นสูตรแป้งที่แม่บ้านใส่น้ำอุ่น2กับ1/4 ถ้วยตวงแล้วก็น้ำมัน1/4 ถ้วยตวงเนาะพี่น้องแป้งมันจะค่อนข้างแล้วแต่ว่าเวลาเฮาทอดมันขึ้นงามๆพี่น้อง Make sure you trim the edges แล้วก็เฮาเอามีดซอยให้ทางส่วนมันงามเนาะพี่น้องSo guys, this is the version with 6 cups of water and 1/4 cup vegetable oil. The dough was much better to work with, but it didn't puff so well. นี่เป็นสูตรที่ใส่น้ำ6 ถ้วยตวงเนาะพี่น้องแล้วก็น้ำมัน1/4แป้งมันจะง่ายเฮาจะตัดง่ายแต่ว่ามันบ่ฟูงามปานใดเนาะพี่น้องอัลลาดอนสั่งมาเด้อทุกคน อัลลาดอนอันน้อย50 เซนสิได้กำไรอยู่มา50 เซนอัลลาดอนนี่พอฟังอยู่ได้เนาะพอเฮ็ดอยู่คัน50 เซนนี่บ่อยากเฮ็ดปานใดเด้ซ้ำนี่ก็อัลลาดอนก็โอเคพอไหนเป็นใหญ่อยู่ได้นี่เนี่ยดอนนึงน่ะโอเคเด้เฮ็ดปลาทองโกแล้วก็ข้าวเปียกข้าว rice porridge ยืมจองได้ไงแล้วก็ปลาทองโกนี่มื้อนี้อากาศครึ้มฟ้าครึ้มฝนเนาะเสียแต่บ่มีเลือดหมูนี่นะคะปลาทองโกเดี๋ยวค่อยดึงแล้วจะเอาลงได้เนาะดึงแล้วบัดจะสิเอาลงหม้อแล้วจะดึงดึงแล้วตอนนั้นค่อยดึงแล้วมีแต่คันค่อยบ่ได้ดึงแล้วจะต้องดึงยืดออกน้ำมันใหม่ดิ Okay, so I fried a few in there. That's why you see some flowers in the oil. แม่บ้านทอดไปสุดหนึ่งเลยนะพี่น้อง Okay, so stretch them out. Lightly stretch. Don't pull too much, just lightly like that. And then stretch just a little. ยืดออกน้อยนึงนะพี่น้อง like that. And then flip. The dough is a little bit wet and it's hard to work with. So for the fire, you want it like a little lower than medium. Depending on your stove, if you have a high heat stove, then you want it to be just a little lower than medium. So this one came apart and it's okay. So you want it to be golden color just like this. ให้มันสีออกแบบพอประมาณนี้เนาะพี่น้อง You don't want it to over fried or under fried, just like that.